大家好，Demo 即將同迪士尼推出聯名盲盒，今次依舊係12個基本款同一個隱藏。對於中意 Demo 又中意迪士尼嘅朋友嚟講，簡直係雙重驚喜。等我哋一齊嚟睇下有咩款式。Hi everyone, there will be a new blind box series of Demo crossing over with Disney characters. As usual, there will be 12 regular editions and 1 secret. Let's see how cute they are. 今次嘅米奇會有2個造型，其中一個就係經典款，另一個造型係 TV Show。我比較中意呢一款，因為佢有粉紅色嘅頭髮同埋不一樣嘅服裝。而 Minnie 就揸住2個氣球，一個係心形，一個係米奇形狀。唐老鴨都有2個造型，一個係唱歌款，鴨鴨一家全部都有鴨嘴，非常之可愛。而另一個就係爆谷款，你會留意到3個小外甥都喺後面㗎。呢一款 Daisy 嘅禮物都幾靚，因為 Daisy 將自己包裝成禮物，頭頂嘅大蝴蝶結非常之搶眼。而3個小外甥更加唔使多講，細細粒又調皮，真係好可愛啊！而史高治叔叔永遠俾人嘅感覺都係咁悠閒同埋富有。大鼻與鋼牙都有2個造型，其中一個就係 Demo 拎住佢哋，手上面揸住 You are amazing。而另一款就更加可愛，Demo都變埋毛茸茸嘅松鼠仔，真係令人愛不釋手。而呢一款高飛狗可以有2個擺法，究竟佢係俾蕉皮跣親定係同蕉皮玩緊呢？而布魯圖就喺佢間屋仔度乖乖地懶洋洋咁樣趴喺度。而隱藏款就係最經典嘅氣旋威利號船長啊！